హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవి నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూర్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. సో ఈ నిత్యం భాగవత సేవయ ఎవ్రీడే శ్రీమద్ భాగవతం ఈ క్లాస్లో మనము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయము బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అనున్నది ఈ అధ్యాయము. సో ఇందులో ఈరోజు 44వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది ప్రభు. ఓకే ఓకే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 44వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. త్వమేవ ధర్మార్థదుగాభిపత్తయే. త్వమేవ ధర్మార్థదుగాభిపత్తయే. త్వమేవ ధర్మార్థదుగాభిపత్తయే. త్వమేవ ధర్మార్థదుగాభిపత్తయే. త్వమేవ ధర్మార్థదుగాభిపత్తయే. త్వమేవ ధర్మార్థదుగాభిపత్తయే. దక్షేణ సూత్రేణ ససర్జితాధ్వరం. దక్షేణ సూత్రేణ ససర్జితాధ్వరం. దక్షేణ సూత్రేణ ససర్జితాధ్వరం. దక్షేణ సూత్రేణ ససర్జితాధ్వరం.
दक्षेण सूत्रेण ससर्जिताध्वरम् दक्षेण सूत्रेण ससर्जिताध्वरम् त्वयैव लोके वसिता च सेतवो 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 त्वयैव लोके वसिता च सेतवे यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः यान् ब्रह्मणा श्रद्धदते कृतव्रताः यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः यान् ब्रह्मणा श्रद्धदते कृतव्रताः यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः यान् ब्रह्मणा श्रद्धदते कृतव्रताः श्रीकृष्ण त्वमेव धर्मार्धदुगाभिपत्तये दक्षेण सूत्रेण ससर्जिताध्वरम् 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 त्वयैव लोके वसिता च सेतवो यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः त्वमेव लोके वसिता चेतवो यान् ब्रह्मणा श्रद्धते धृतव्रताः त्वयैव लोके वसिता च सेतवो यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः त्वयैव लोके वसिता चेतवो यान् ब्रह्मणा श्रद्धते धृतव्रताः हरे कृष्ण त्वमेव धर्मार्धदुगाभिपत्तये दक्षेण सूत्रेण ससर्जिताध्वरम् त्वयैव लोके वसिता च शेतवो यान् ब्रह्मणा श्रद्धदते द्रुतव्रताः त्वमेव लोके वसिता चेतवो यान् ब्रह्मणा श्रद्धते धृतव्रताः हरे कृष्ण विशालवती माता जी रामकृष्ण प्रभु सदा हरे कृष्ण हरे कृष्ण प्रभु जी माता जी त्वमेव धर्मादतुगाभिपत्तये दक्षेण सूत्रेण ससज्जिताध्वरम् त्वयैव लोके वसिता च सेतवो यान् ब्रह्मणा श्रद्धदते धृतव्रताः हरे कृष्ण प्रभु जी धन्यवाद हरे हरे कृष्ण कृष्ण प्रभु जी त्वमेव धर्मार्धदुघाभिपत्तये दक्षेण सूत्रेण ससर्जिताध्वरम् त्वयैव लोके वसिताश्च सेतवो
యాన్ బ్రాహ్మణ శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. మాధవి నిలుప్ మాతాజీ, శ్రీరాములు ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. త్వమేవ ధర్మార్థదుగాభిపత్తయే దక్షేణ సూత్రేణ ససజ్జితాధ్వరం త్వయైవ లోకే వసితాः ససేతవో యాన్ బ్రహ్మణా శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రణామం. త్వమేవ ధర్మార్థ దుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాత్వరం త్వయైవ లోకే వసితాశ్చ సేతవో యాన్ బ్రహ్మణా శ్రద్ధధతే ధృతవ్రతాః. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. ప్రకాష్ రావు ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్వమేవ ధర్మాదదుధావిధత్తయే పత్తయే దర్శన సూత్రేణ ససర్జిధావరం త్వమేవ లోక పితాశ్చ సేతవో యన్ బ్రహ్మణా శ్రద్ధధతే ధృతవతాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకేన వసితాశ్చ సేతవో యాన్ బ్రహ్మణా శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ మాతాజీ. శ్రీదీప మాతాజీ వీలవుతుందా? హరే కృష్ణ. ఓకే. బాపిరెడ్డి ప్రభు చదువుతారా? హరే కృష్ణ ప్రభుజీ ప్రణామాలు. చదువుతారా? చదవండి. త్వమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితాశ్చ సేతవో యాన్ బ్రహ్మణా శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. నాగరత్నం మాతాజీ, శోభరాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ప్రణామం. త్వమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితాశ్చ సేతవో యాన్ బ్రాహ్మణాః శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్వమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితాశ్చ సేతవో యాన్ బ్రాహ్మణాః శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు. త్వమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితాశ్చ సేతవో యాన్ బ్రాహ్మణః సదాధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మాతాజీ చదువు. త్వమేవ ధర్మార్థదుఃఖాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితాస్య సేతవో యాన్ బ్రాహ్మణా శ్రద్ధధతే ధృతవ్రతాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాం. ముందుగా హరే కృష్ణ. త్వమేవా, త్వం నీవు, ఏవ నిక్కముగా, నీవు నిక్కముగా, నీవు ధర్మ అర్థ దుగా, ధర్మార్థ లాభమును, లాభమును, అభిపత్తయే, అభిపత్తయే, వాటి రక్షణ కొరకు, వాటి రక్షణ కొరకు, దక్షిణ, దక్షిణ, దక్షుని,
సూత్రేణ సూత్రేణ అతనిని మాధ్యమము చేసుకొని అతని మాధ్యమము చేసుకొని ససర్జిత ససర్జితః సృజించితివి సృజించితివి అద్వరం అద్వరం యజ్ఞములను త్వయా నీచే ఏవా నిక్కముగా లోకే ఈ లోకమునందు అవసితాః నియమితమైనట్టి చ మరియు సేతవః వర్ణాశ్రమ విధానము నెడ గౌరవము యాన్ దేనినైతే బ్రాహ్మణాః బ్రాహ్మణులు శ్రద్ధదతే మిగుల గౌరవింతురు ధృతవ్రతాః దృఢవ్రతులై భావము బై శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రభుపాద టీచర్. హే ప్రభు దక్షుని మాధ్యమమున నీవు యజ్ఞ విధిని నెలకొల్పితివి. దాని ద్వారా మనుజుడు ధర్మార్థ లాభములను పడియగలడు. నీవు నిర్ణయించినట్టి విధి విధానముల ద్వారా వర్ణాశ్రమ పద్ధతి మాననీయము కాగలదు. కనుకనే బ్రాహ్మణులు ఆ విధానమును అనుసరింప దృఢవ్రతులై ఉన్నారు. ఈ కృష్ణ భాష్యముపై శ్రీల ప్రభుపాదుల వారు మానవ సంఘమునందు సాంఘిక ధార్మిక వ్యవస్థను నెలకొల్పుటకై వర్ణాశ్రమములనడి వైదిక విధానమును భగవానుడే స్వయంగా సృజించినందున దానినెన్నడును నిర్లక్ష్యపరపరాదు. సంఘమునందలి మేధావి వర్గముల వారైన బ్రాహ్మణులు ఆ విధానమును గౌరవింప దృఢవ్రతులై ఉండవలెను. వర్గరహిత సంఘమును తయారు చేయుట మరియు వర్ణాశ్రమ ధర్మములను పాటింపకపోవుట అనడి కలియుగ నైజము ఒక అసాధ్యమగు స్వప్నము మాత్రమే. సాంఘిక ఆధ్యాత్మిక వర్గములను నశింపచేయుట ఎనునది వర్గరహిత సమాజమును తయారు చేయబోదు. 4 వర్ణములు బ్రాహ్మణులు క్షత్రియులు వైశ్యులు శూద్రులు తన సృష్టియేనని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పలికినందున ఆ సృష్టికర్త ప్రీత్యర్థమై వర్ణాశ్రమ విధానమును ఎల్లరూ నిష్టగా పాటించవలసియున్నది. దేహ అవయములన్నీయును దేహమును అంటే పూర్ణము సేవించుట యందు నియుక్తమైనట్లుగా జనులు వర్ణాశ్రమ విధానమును అనుసరించి పనిచేయుచు భగవానుని సంతృప్తపరచవలెను. విరాట్ రూపమునందున్న ఆతడే ఆ పూర్ణము. బ్రాహ్మణులు ఆ విరాట్ రూపము యొక్క ముఖము, క్షత్రియులు దాని బాహువులు, వైశ్యులు దాని ఉదరము, శూద్రులు దాని పాదములు అయి ఉన్నారు. వారు యొక్క సేవలో నియుక్తులై ఉన్నంత వరకు వారి స్థితి పదిలమయ్యుండును. లేకున్నచో వారు తమ స్థితి నుండి
పతితులు కాగలరు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమా ఆచార్యపాదాయ నితాయ కృపాప్రదాయిని గౌరకథాదామదాయ నగర గ్రామతారిణి. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఇక్కడ చూస్తూ ఉన్నటువంటి ఈ అంశంలో శివుడు యొక్క ఆవాస స్థానమైనటువంటి కైలాసమునందు వటవృక్షం క్రింద కూర్చుని ఉన్నటువంటి శివుణ్ణి గాంచినటువంటి దేవతలు, ఇంద్రాది దేవతలందరూ కూడా ఆయనకి ముకులహస్థితులై నమస్కారం చేయడము, చేతులు జోడించి నమస్కరించినటువంటిది. సో ఆ విధంగా వారితో పాటు వచ్చినటువంటి బ్రహ్మ అంటే బ్రహ్మదేవుడిని చూసినటువంటి శివుడు లేచి మర్యాదపూర్వకంగా ఆయనకి సాదర వందనాలు చేయడము, అలాగే శివునితో పాటు ఆసీనులై ఉన్నటువంటి వారందరూ కూడా బ్రహ్మదేవుడికి వందనాలు కావించడం జరిగిన తదుపరి ఆ బ్రహ్మదేవుడు శివునితో నవ్వుతూ మాట్లాడుతూ ఉన్నటువంటి విషయాలను మనము పూర్వపు శ్లోకాలలో కూడా చూసినటువంటిది. బ్రహ్మదేవుడు శివుడితో అంటూ ఉంటాడు, ఓ సదాశివ, సమస్త విశ్వమునకు నియామకుడవు మరియు జగత్తు నీ యోని బీజ రూపుడవు. మరి నీవేనని నేను ఎరిగి ఉందును, సంపూర్ణంగా ఎరిగి ఉన్నాను. విశ్వమునకు పరమైనట్టి పరబ్రహ్మము కూడా నీవే. ఆ విధంగా నేను నిన్ను ఎరిగి ఉన్నటువంటి వాడను. సో మరి చెప్తూ ఇంకా, హే ప్రభు, నీవు ఈ విశ్వాన్నంతా సృష్టించి పోషించి లయింపచేయుదవు. ఈ విధంగానంటే సాలెపురుగు కూడా తన గూడును సృజించి పోషించి లయింపచేయునట్లుగానే నీవు కూడా ఆ విధంగా చేయుదువు అంటూ ఆయన యొక్క ఆ మంగళకరమైనటువంటి శక్తి రూపాలు, ఎందుకంటే భగవంతుని యొక్క వివిధ రూపాలు, వివిధ శక్తులు సమానమైనటువంటివే అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ పూర్వపు శ్లోకంలో ఉన్నటువంటి అంశాలను మనము చూసినటువంటిది. ఇక ఈరోజు
ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నారు. త్వమేవ ధర్మార్థదుగాభిపత్తయే దక్షేణ సూత్రేణ ససర్జితాధ్వరం త్వయైవ లోకే వసితా చ సేతవో యాన్ బ్రహ్మణా శ్రద్ధదతే ధృతవ్రతాః. సో ఇంకా త్వమేవా అంటే నీవు ఖచ్చితంగా, నీవే అనే అర్థం ఇక్కడ. నీ యొక్క కారణంగానే ధర్మ అర్థ దుఘా. సో ధర్మము, అర్థము, లాభములను ధర్మార్థ దుఘా, ధర్మార్థ. సో మరి ఆ ధర్మము, అర్థము మరియు లాభములను, వాటి లాభములను అభిపత్తయే అంటే వాటి యొక్క రక్షణ కొరకు, ఈ ధర్మాలను, అర్థాలను, శాస్త్ర సంబంధమైనటువంటి వీటి యొక్క రక్షణ కొరకు దక్షేణ సూత్రేణ ససర్జితాధ్వరం, దక్షుణ్ణి మార్గంగా చేసుకుని, అంటే ఆ దక్షుడి యొక్క మాధ్యమము ద్వారా నీవు యజ్ఞ విధులను నెలకొల్పుతూ ఉంటివి. ప్రజాపతి దక్షుడు యొక్క ఆధ్వర్యంలో మరి ఈ యజ్ఞ విధానాలను నీవు నెలకొల్పుతూ ఉన్నటువంటివి. సో ఆ విధంగా మరి అంటే ధర్మార్థ లాభాలను పొందడానికి దక్షుని మాధ్యమంగా నీవు యజ్ఞ విధులను నెలకొల్పినావు. మరి నీవు నెలకొల్పినటువంటి, ఇక్కడ మళ్ళీ చెప్తూ ఉన్నటువంటి త్వయైవ లోకే వసితా చ సేతవో. సో అంటే ఇక్కడ త్వయా, నీ ద్వారా నెలకొల్పినటువంటి, లోకేవ సితాహ అంటే లోకమునందు నీ ద్వారా నెలకొల్పబడినటువంటి, సేతవో వర్ణాశ్రమ విధానము ఎడ గౌరవంతో మరి యాన్ బ్రాహ్మణ శ్రద్ధదతే ధృతవ్రతాః, మరి నీ విధానంలో నీవు నెలకొల్పినటువంటి ఆ వర్ణాశ్రమ విధానముల పద్ధతి ఏదైతే ఉందో అది మాననీయంగా ఉండేటువంటి, గౌరవింపదగినటువంటిదిగా ఉన్నటువంటిది, ఆచరింపదగినటువంటిది. కనుకనే బ్రాహ్మణులు ఆ విధానమును అనుసరింప దృఢవ్రతులై ఉన్నారు. అంటే ఆ యజ్ఞాన్ని ఇంకా యజ్ఞం పరిపూర్ణం కాలేదు కదా. సో మరి దానిని పూర్తి చేయడానికి ఈ బ్రాహ్మణ సమూహాలందరూ కూడా, ద్రైవత్తలు వీళ్ళంతా ఆ యజ్ఞాన్ని నీ ద్వారా నెలకొల్పబడుతూ ఉన్నటువంటి ఈ విధానాలను మరి పాటించడానికి వారు దృఢవ్రతులై ఉన్నారు, నిశ్చయంతో ఉన్నారు అంటూ ఆయన ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విధానాన్ని మనం చూస్తూ ఉన్నాం. సో దీనికి మనకి శ్రీల ప్రభుపాదులు వారు ఇస్తూ ఉన్నటువంటి వివరణము చూసినట్లయితే ఆయన ఇక్కడ చెప్తూ ఉన్నారు, మానవ సంగమునందు సాంఘిక ధార్మిక వ్యవస్థను నెలకొల్పుటకై వర్ణాశ్రమములు అనేది వైదిక విధానములను భగవానుడే స్వయంగా సృజించాడు. కనుక వాటిని ఎప్పుడు కూడా నిర్లక్ష్య పరచరాదు అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే 4 వర్ణాలు, 4 ఆశ్రమ విధానాలను, 4 వర్ణాలు అనేటువంటివి ఆ ప్రకృతి యొక్క గుణాలను అనుసరించి మరి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి వర్ణాలు, అలాగే ఆశ్రమ విధానము, బ్రహ్మచారి ఆశ్రమము, గృహస్థాశ్రమము, వానప్రస్థాశ్రమము, సన్యాస ఆశ్రమము అనేటువంటి ఇవన్నీ కూడా వైదిక విధానమును, ఈ విధానాలు ఏదైతే ఉన్నాయో ఈ వైదిక విధానాలు, వర్ణాలు, ఆశ్రమాలు అనేటువంటి 4 వర్ణాలు, 4 ఆశ్రమాలు అనేటువంటి విధానము భగవానుడి చేతనే మరి సృజించబడినందువలన వాటిని ఎప్పుడూ కూడా నిర్లక్ష్యపరచరాదు. కనుక
మరి ఆ విధంగా నీ చేత నిర్ణయింపబడినటువంటి ఆ సంఘమందలి మేధావి వర్గములైనటువంటి, అంటే 4 వర్ణాలలో మేధావి వర్గంగా చెప్పబడేటువంటి వాళ్ళు అయినటువంటి బ్రాహ్మణులు నీ చేత సృజించబడినటువంటి ఆ విధానాన్ని గౌరవించడానికి దృఢవ్రతులై ఉండవలెను. సో కనుక వారు ఆ విధంగా దృఢవ్రతులై ఉన్నారు. కానీ ఇప్పుడు శ్రీల ప్రభుపాదుల వారు కూడా చెప్తున్నటువంటి ఇక్కడ మరి ఈ కలియుగంలో ఆ విధానం ఏంటూ ఏదీ లేదు, ఏ వ్యవస్థ లేదు అని కొంత యుగ ప్రభావం కపట యుగ ప్రభావంతో వర్గరహిత సంఘము, అలాగే వర్ణాశ్రమ ధర్మాలను పాటింపకపోవడం అనేటువంటి నైజము ఈ కలియుగంలో ఉన్నటువంటి ఈ యుగ ధర్మమే అది. ఎందుకంటే ఇది దుఃఖాలయం, అశాశ్వతము అని చెప్పబడినటువంటి భౌతిక జగత్తు. ఈ భౌతిక జగత్తులో యుగచక్రం ఉంటుంది. సత్యయుగము, ధర్మం 4 పాదాలపై నడుస్తూ ఉండేటువంటి యుగంగాను, ఆ తర్వాత త్రేతాయుగము, ఒక వంతు ధర్మం లోపించిపోయినటువంటిది గాను, ద్వాపర యుగము 2 వంతులు ధర్మం నశించిపోయినటువంటిది. ఇక ఇప్పుడు ఉన్నటువంటి కలియుగం యుగ నైజమే అటువంటిది. ఇతరులను మోసం చేయడము, ఇతరులను వంచడము అనేటువంటిది ఈ యుగంలో ఉండేటువంటి ధర్మం. ఇతరులను ఒకటి మనసులో ఒకటిగాను, బయటకు ఒకటి, అంతర్గత ఒకటి, బయటకు ఒకటిగా ఉండేటువంటి యుగ ధర్మం. సో కనుక ఈ యుగ నైజము మరి ఏంటి అంటే వర్గరహితంగాను, వర్ణాశ్రమ విధానాలను పాటింపకపోవడం అనేటువంటిది చేస్తూ ఉన్నప్పటికీ అది ఒక స్వప్నం లాంటిది మాత్రమే, కానీ అది ఖచ్చితంగా పాటించవలసినటువంటిదే అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. సో కనుక మరి ఆ సాంఘిక ఆధ్యాత్మిక ఆ వర్గములను నశింపచేయుట అనేది మరి ఈ వర్గరహిత సమాజమును తయారు చేయబోదు. అది ఒక స్వప్నం, కళ లాంటిది మాత్రమే, కానీ అది ఏ విధంగానూ శాశ్వతంగా ఉండేటువంటి, ఎందుకు భగవంతుని ద్వారా సృజించబడినటువంటివి కనుక ఈ 4 వర్ణాలు, 4 ఆశ్రయాలు అనేటువంటివి ఎల్లప్పుడూ శాశ్వతంగానే ఉండేటువంటివిగా చెప్పబడుతూ ఉన్నటువంటివి. ఆ 4 వర్ణాలైనటువంటి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు, మరి ఇవి ఆ భగవంతుడు అయినటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి ద్వారానే సృష్టించబడినవి అని భగవద్గీత యందు గీతాచార్యులైనటువంటి శ్రీకృష్ణ భగవానుడే మరి ఆ విషయాన్ని చెప్పినటువంటిది. సో ఆయన భగవద్గీతలో మనకి చెప్తారు, 4వ అధ్యాయంలోని 13వ శ్లోకం. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా చెప్పగలరు ఈ శ్లోకం? 4వ అధ్యాయంలోని 13వ శ్లోకం. చూడకుండా గుర్తుకుంటే ఎవరైనా హరే కృష్ణ హ్యాండ్ రైజ్ చేయొచ్చు. రామకృష్ణ ప్రభు చెప్పండి. హరే ఎవరు చెప్పకపోతే చెప్తాను ప్రభు. ఇంకెవరైనా చెప్తాము అంటే హ్యాండ్ రైజ్ చేయండి మాతాజీ. ఓకే, వసుంధరా మాతాజీ వసుంధరా ఇచ్చేయండి ప్రభు, అన్మ్యూట్ ఇవ్వండి. ఓకే, ఇచ్చాను ప్రభు. వసుంధరా మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ, మాతా ప్రణామాలు. చాతుర్వర్ణం మయా సృష్ట గుణకర్ణ విభాగః విభాగశః. ఓకే, విభాగశః తత్తారం తస్య కర్తారమసి తస్య కర్తారమపి చ ప్రభుజీ చెప్పండి ప్రభుజీ. ఓకే ఓకే మాతా చూడచ్చు. ఓకే, తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. విద్య కర్తారమవ్యయం. హరే కృష్ణ. రామకృష్ణ ప్రభు, ప్రకాష్ ప్రభు. హరే కృష్ణ. ప్రకాష్ ప్రభుజీ హరే కృష్ణ. చాతుర్వర్ణ్యో మయా దష్ట గుణకర్ణ మయా స్పష్టం గుణకర్ణ విభాగః తస్య కర్తారమపి మాం విద్య కర్తార
మవ్యయం. అవ్యయం మధ్యకర్తారం అవ్యయం ప్రభు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. ఓకే. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగసః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. హరే కృష్ణ. హరే కృష్ణ. రామకృష్ణ ప్రభు చెప్పండి మీరు కూడా. హరే కృష్ణ. హరే కృష్ణ ప్రభు. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరి బోల్. సో ఆ విధంగా సాక్షాత్తు శ్రీకృష్ణ భగవానుడే ఈ వర్ణ విధానాలను వారి వారి యొక్క ఇక్కడ ముఖ్యంగా మనకు చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే భగవానుడే సమస్త సృష్టికి కర్త, సమస్తము ఆయన నుండే ఉద్భవించినది అనేటువంటిది మరి మనకి ఇంతకుముందు బ్రహ్మ కూడా చెప్తున్నట్లుగా సమస్తము ఆయన నుండే సృష్టించబడి ఆయన చేతనే పోషింపబడుతూ ఆయన ద్వారానే విలయం జరుగుతూ ఉంది. సో కాబట్టి విలయం తర్వాత ఆయన యందే విశ్రమిస్తూ ఉంటుంది. సో ఈ విషయాన్ని మనకి నారదుల వారు కూడా తన జన్మ వృత్తాంతంలో చెప్తూ ఉంటారు. సో నేను తదుపరి బ్రహ్మ రాత్రి సమయంలో ఆ భగవంతునిలోనే లీనమై ఉండేటువంటి. సో కాబట్టి మొత్తం కూడా ఆయన యందే విశ్రమించేటువంటి విషయాన్ని కూడా చూస్తూ ఉంటాం. మరి ఈ 4 వర్ణాలతో కూడినటువంటి సాంఘిక వ్యవస్థ అతని చేత సృష్టించబడినది అని సాక్షాత్తు శ్రీకృష్ణ భగవానుడు భగవద్గీత ఇప్పుడు చెప్పుకున్నటువంటి శ్లోకం చాతుర్వర్ణం మయా సృష్టం గుణ కర్మ విభాగశః. గుణ కర్మ విభాగశః అంటే ఇక్కడ వాళ్ళ యొక్క గుణము, వాళ్ళు చేసేటువంటి కర్మలను అనుసరించి మరి వాళ్ళని ఆ విధంగా విభజించబడింది. అంటే గుణాలు వాళ్ళు చేసేటువంటి కర్మల ప్రకారంగానే ఈ 4 వర్ణాలు సృష్టించబడినవి అని చెప్తూ ఉన్నాను. అంతేకాని పుట్టుక కాదు అనేటువంటిది మనం ఏదైతే పుట్టుక అనేటువంటి ఈ కలియుగంలో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో కనుక మరి ఆ పుట్టుక సంబంధం లేకుండా గుణ కర్మ విభాగశః అని చెప్పబడుతూ ఉన్నటువంటిది. వాళ్ళ యొక్క గుణాలు, వాళ్ళు చేస్తూ ఉండేటువంటి కర్మలు, పనులను ఆధారంగా చేసుకొని మరి మనకు వాస్తవానికి ఈ కలియుగం చూసినట్లయితే మనకి స్కంద పురాణంలో చెప్పబడుతుంది కలౌ శూద్ర సంభవాహ. ఇన్ ద ఏజ్ ఆఫ్ కలి ఎవ్రీవన్ ఈజ్ బోర్న్ ఏ శూద్ర. ఈ కలియుగంలో ప్రతి ఒక్కడు కూడా శూద్రుడే అని చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి ఆ విధంగా ఉన్నటువంటి మనం మన యొక్క స్వభావాన్ని అనుసరించి, మనం చేసేటువంటి కర్మలను అనుసరించి ఆ ఉన్నతమైనటువంటి స్థితికి, బ్రాహ్మణ స్థితికి ఎదగవలను అనేటువంటిది మనకి మహాభారతంలో కూడా చెప్పబడినటువంటి శ్లోకంలో చెప్పబడుతూ ఉంటుంది. ఇంతకుముందు కూడా మనం దాన్ని చూస్తాం. సో అయితే ఆ విధంగా మరి ఈ కలియుగంలో జన్మత అందరూ కూడా శూద్ర భావంతో ఉన్నప్పటికీ కూడా మనకి ఉన్నటువంటి 4 వర్ణాలలో మేధావి వర్గంగా చెప్పబడేటువంటి బ్రాహ్మణులుగా ప్రతి ఒక్కడూ ఎదగాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఇక్కడ మరి సాధారణంగా ఏది మరి బ్రాహ్మణులుగా పిలువబడేది ఏంటంటే సత్వగుణంలో నిలిచినటువంటి కారణంగా సత్వస్థితి, సాత్వికమైనటువంటి వ్యవహారాలను కలిగి సత్వ గుణ స్థితిలో ఉన్నటువంటి వారిని సాధారణంగా బ్రాహ్మణులు అని పిలువబడేటువంటి వారు. అటువంటి వాళ్ళు బుద్ధిమంతులైన జనులతో ఈ వర్ణం ఉండేటువంటి అంటే ఉన్నతమైనటువంటి స్థితి నుంచి తీసుకొస్తున్నారు. సో సాత్వికమైనటువంటి సత్వగుణము అంటే కంపేర్ చేస్తూ చెప్పినట్టు, బట్ అన్నీ కూడా నిన్న చెప్పినట్లుగా అన్నీ కూడా ఒకటే. ఎందుకంటే ఈ దేహం ఉన్నటువంటి ఆ భగవంతుడి యొక్క విరాట్ రూపం ఏదైతే ఉందో ఆ విరాట్ రూపంలో మరి ఈ 4 వర్ణాలు కూడా ఆయన యొక్క దేహ అంగాలుగానే చెప్పబడుతూ ఉండేటువంటివి. మరి అంత మాత్రాన ముఖము ఉన్నతమైనది అని, పాదాలు చిన్నవి అని చెప్పడానికి లేదు. అన్నీ ఉన్నప్పుడే సంపూర్ణమవుతుంది. ఏ ఒక్కటి లోపించినా, ఇటు పాదం లోపించినా, ఇటు ముఖం లోపించినా, లేదా ఉదరము, బాహువులు ఏది లోపించినా అది అసంపూర్ణమే అవుతుంది.
కాబట్టి సమాజంలో ఉండేటువంటి ప్రతి ఒక్కరు కూడా సమానమైనటువంటి వాళ్ళుగానే, శూద్రులైనా, ఆ, వైశ్యులైనా, క్షత్రియులైనా, బ్రాహ్మణులైనా, ముఖ్యంగా అన్నీ కూడా సంబంధమైనటువంటివి కనుక అందరూ కూడా సమానంగానే ప్రతి జీవుడి ఎడ సమత్వ భావంతో ఉండాలి. అదే భక్తి భావనలుగా చెప్పబడుతూ ఉన్నటువంటిది. మరి సో ఆ విధంగా శ్రీకృష్ణ భగవానుల వారు పలికినట్లుగా ఆ సృష్టికర్త యొక్క ప్రీత్యర్థమై వర్ణాశ్రమ విధానమును ఉన్నటువంటిది ఎలా చెప్పబడింది? ఆ వర్ణాశ్రమము వారి యొక్క గుణాలను బట్టి, వర్ణాలు అనేటువంటిది గుణాలను బట్టి, వాళ్ళు చేస్తూ ఉండేటువంటి కర్మలను బట్టి. అలాగే బ్రహ్మచారి ఇది కూడా అంతే కదా, కర్మలు వాళ్ళు చేసేటువంటి వారి యొక్క విద్యార్థి దశగా ఉన్నటువంటి మొదటి 25 సంవత్సరాలు, 100 సంవత్సరాల కాలం, జీవిత కాలం అనుకుంటే 25 సంవత్సరాలు బ్రహ్మచారి ఆశ్రమము, మరొక 25 సంవత్సరాలు గృహస్థగా ఉండవచ్చు. తదుపరి వానప్రస్థగా, అంటే గృహము నుండి కొద్దిగా వేరవుతూ, అంటే ఈ భవబంధనాల నుండి ఈ దేహపరమైన సంబంధనాలను వదిలివేస్తూ ఉండేటువంటి తదుపరి సన్యాస ఆశ్రమంగా చెప్పబడుతూ ఉండేటువంటివి. ఇవన్నీ కూడా క్రమత్వంగా సమాజంలో జీవుడు తనను తాను ఉద్ధరించుకోవడానికి ఉన్నటువంటివి వ్యవస్థలు. సో ఇవన్నీ మరి వైదిక విధానంలో భగవంతుడే స్వయంగా సృజించి ఉన్నందువలన ఎవడు కూడా దీనిని నిర్లక్ష్యపరచడానికి వీలు లేదు అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ సృష్టికర్త ప్రీత్యర్థమై వర్ణాశ్రమ విధానమును ఎల్లరూ కూడా గౌరవించవలసిందే అని చెప్తున్నారు. దేహ అవయవంలో అన్నీ కూడా దేహంను సేవించుట ఎందు నియుక్తమైనట్లుగా ఈ జనులందరూ కూడా వర్ణాశ్రమ విధానమును అనుసరించి పనిచేయుచు భగవంతుని సంతృప్తపరచవలెను. మరి మన ధర్మం ఏంటి అంటే ఆ భగవంతుని ప్రీత్యర్థము పనిచేయడం, ఆ భగవత్ సంబంధంలో ఆ భగవంతుని యొక్క సేవకుడుగాను, దాసాన దాసులు, ఇంకా చెప్పాలంటే భక్తిలో చెప్తూ ఉంటుంటారు దాసాన దాస. ఆ విధంగా దాసుని ఎలా అంటేనే ఎక్కువ ప్రీతి అని చెప్తుంటారు, ఎక్కువగా ఆధ్యాత్మికంగా ప్రోభివృద్ధి చెందుతాము అని చెప్తూ ఉంటుంటారు. సో మరి ఆ విధంగా ప్రవర్తించినప్పుడు భగవంతుడు మరి సంతృప్తి పడతాడు అని చెప్తున్నారు. మరి ఇక్కడ విరాట్ రూపమునందున్న అతడే ఆ పూర్ణము. సో మరి ఆ సంతృప్తుడైనటువంటి ఆ విరాట్ రూపం అయినటువంటి దేవదేవుని యొక్క భౌతికం తాత్కాలిక ప్రదర్శన అయినటువంటి ఆ విరాట్ రూపంలో బ్రాహ్మణులు, అంటే సత్వగుణంలో నిలిచి ఉన్నటువంటి బ్రాహ్మణులుగా పిలువబడేటువంటి వారు ఒక రకంగా కొంత మంచి బుద్ధిని కలిగి ఉన్నటువంటి వాళ్ళుగా చెప్పబడేటువంటి ఆ బ్రాహ్మణులు ఆ విరాట్ రూపం యొక్క ముఖముగా చెప్పబడుతూ ఉండేటువంటిది. తదుపరి మరి రజోగుణంలో ఉండేటువంటి, అంటే పాలనా వర్గంగా చెప్తారు, క్షత్రియులు పాలనా వర్గంగా చెప్పబడుతూ ఉండేటువంటిది. సో మరి ఆ పాలనా వర్గమైనటువంటి క్షత్రియులు ఆ విరాట్ రూపంలో, ఆ విరాట్ రూపం యొక్క బాహువులుగా చెప్పబడుతూ ఉండేటువంటిది. ముఖము బాహువులుగా చెప్పబడుతూ ఉండేటువంటి. మరి ఇక మిశ్రమ రజో తమో గుణాలతో నెలకొని ఉన్నటువంటి వ్యాపార వర్గం, మేధావి వర్గము, పాలనా వర్గము, వ్యాపారి వర్గముగా చెప్పబడేటువంటి వారు మనకి వైశ్యులుగా పిలువబడేటువంటి వారు విరాట్ రూపం యొక్క ఉదరంగా చెప్పబడుతూ ఉంటుంటారు. ఈ ఉదరంలోనే కదా అన్ని క్రియలు నెలకొని ఉండేటువంటి సంబంధమైనటువంటి. సో ఆ విధంగా ఆ విరాట్ రూపం యొక్క ఉదరంగా వైశ్యులు చెప్పబడుతూ ఉండేటువంటిది. ఇక
శూద్రులుగా అంటే దేహపరమైనటువంటి శ్రామిక వర్గంగా చెప్పబడేటువంటి ఉం? వీ వారు ఆ విరాట్ రూపం యొక్క పాదములుగా అంటే ఈ పాదాంగాలుగా ఇక్కడ ఇక ఉదరం కింద ఉండేటువంటి భాగాలుగా వారిని చెప్పబడుతూ ఉంటాయి. అయితే ఇక్కడ ఆ భగవంతుడు ఆ భగవానుడు ఈ మరి ఈ విధంగా చెప్పబడిన వీటికి అతీతుడుగా ఉంటాడు. అందుకే ఆయన చెప్తుంటాడు, ఇవన్నీ నా చేత సృష్టించబడినప్పటికీ కూడా నేను అకర్తగా, నన్ను అకర్తగానే నీవు తెలుసుకోవాలి. ఆయన చివరికి చెప్తుంటారు అక్కడ, తస్య కర్తారమపి మా విద్య కర్తారం అవవ్యయం అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఇదంతా నా చేత వచ్చినప్పటికీ కూడా ఈ 4 వర్గాలు నాచే సృష్టించబడినాయి. నేను ఈ విధానానికి సృష్టికర్తనే అయినా మార్పు లేనివాడను కనుక నన్ను అకర్తగానే నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. సో కనుక ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ వర్ణాలలో దేనికి చెందినవాడు కాడు. ఎందుకంటే మరి ఈ వర్ణాలన్నీ దేనికి ఉన్నవి? బద్ధజీవులకు ఉన్నటువంటివి. ఆ కృష్ణ భగవానుడు బద్ధజీవుడు కాడు కనుక మరి అతడు దీనికి భిన్నమైన వాడుగా ఆ భగవంతుణ్ణి ఎరిగి ఆ భగవంతుని యొక్క ప్రీత్యర్థమైనటువంటి ఆయన దేర సృజించబడినటువంటి వీటన్నిటినీ గౌరవంతో మనము పాటించవలెను అని చెప్తూ ఉన్నారు. పాటించడంలో కూడా అక్కడే ఉండిపోమని ఎక్కడ చెప్పలేదు. ఆ స్థితి నుంచి ఉన్నతమైనటువంటి స్థితులకు ఎదగడానికి ప్రతి ఒక్కడికి కూడా అవకాశం ఉన్నటువంటిది. సో కనుక భక్తి అనేటువంటిది ఏ ఒక్కడికో చెందినటువంటిది కాదు అని చెప్పబడుతూ ఉంది ఇస్కాన్ ద్వారా. అందుకే ప్రచారం, బ్రాహ్మణులుగా కూడా ఎవడైనా ఎదగవచ్చు అనేటువంటి విషయాన్ని, ఆ స్థితికి ఎదగవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో సాధారణంగా మనము ఈ కర్మలను, ఆ త్రిగుణాలను అనుసరించి వర్ణాలు ఉన్నటువంటిది. సో మరి ఈ వర్ణాలు అన్నీ కలిస్తేనే ఎలాగైతే ఆ భగవంతుని యొక్క విరాట్ రూపం అవుతుందో, ఇందులో ఏ ఒక్కటి లోపించినా ఈ సమాజంలో శ్రామిక వర్గం లేకపోయినా, వ్యాపార వర్గం లేకపోయినా, పాలనా వర్గం లేకపోయినా, మేధావి వర్గం లేకపోయినా సమాజం నడవడానికి కష్టం. భౌతిక సమాజంలో అస్తవ్యస్తలు అవుతూ ఉంటుంది, ఏ ఒక్కటి సరిగా పనిచేయకపోయినా కదా. సో ఏ విధంగా అయితే ఒక దేహం నిరంతరము అది తన యొక్క కర్తవ్యాలను, అంటే యంత్రంలాగా, అది ఒక రకంగా చెప్పాలంటే భౌతికమైన ఒక యంత్రం చెప్తాం. అది సక్రమంగా పనిచేయాలంటే అన్నీ ఉండాలి. ముఖం కరెక్ట్గా ఉండాలి, బాహువులు కరెక్ట్గా ఉండాలి, ఉదరం చేసే పనులు ఉదరం కరెక్ట్గా చేయాలి, కాళ్ళ ద్వారా చేయగలిగే పనులన్నీ సక్రమంగా చేయాలి. అలా ఉన్నప్పుడే ఈ వ్యవస్థ ఏదైతే ఉందో, ఈ భౌతిక జగత్తులో ఉన్నటువంటి సాంఘిక ధార్మిక వ్యవస్థలు అన్నీ కూడా ఈ వర్ణాశ్రమ విధానంపైనే ఆధారపడి ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది ఇక్కడ ముఖ్యంగా. సో మరి ఈ విధంగా ఉన్నటువంటి ఆ బ్రాహ్మణులైనా, క్షత్రియులైనా, వైశ్యులైనా, శూద్రులైనా ఆ పూర్ణం యొక్క, అంటే ఏంటి ఇక్కడ విరాట్ రూపం. ఉదాహరణకు మామూలుగా మన దేహాంగాలు, ఈ దేహం సేవ, ఈ విరాట్ రూపం యొక్క అంటే ఒక దేహంలో ఉన్నటువంటివి అన్నీ కూడా వాటి వాటి యొక్క సేవలలో నియుక్తమై ఉన్నంత వరకు వాటి స్థితి పదిలంగానే ఉంటూ ఉంటుంది. ఉదాహరణకి చెయ్యి ఉంది కదా అని చెప్పేసి ఈ దేహంతో కలిసి ఉన్నంత వరకే చెయ్యి, దీన్ని ఈ దేహం నుండి పక్కకు తీసి పడేసామనుకోండి, అది వ్యర్థమైనటువంటిది. అలాగే ఒకవేళ ఈ చెయ్యి లోపిస్తే ఈ దేహానికి కూడా కొంత లోటు ఉంటూ ఉంటుంది. సో కాబట్టి ప్రతిదీ కూడా ఇంపార్టెంట్గానే చెప్పబడుతూ అందుకే చెప్తూ ఉన్నారు ఇక్కడ. సో ఆ విధంగా ఉన్నటువంటి ఈ సమాజంలో ఉన్నటువంటి ప్రతి ఒక్కళ్ళు కూడా వారి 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 యొక్క ధర్మాలను లో నియుక్తులై ఉన్నంత వరకు ఆ స్థితి పదిలమయ్యుండును, లేకున్నచో వారు తమ స్థితి నుండి పతితులు అగుదురు. కనుకనే బ్రాహ్మణులు మరి ఇప్పుడు నీ యొక్క
కరుణ కోసం ఇక్కడికి వచ్చి వారు ఆ యజ్ఞాలను, ఎందుకు బ్రాహ్మణుల యొక్క ధర్మం ఏంటి? యజ్ఞ విధి విధానాలను పాటించడం, సమాజానికి అవసరమైనటువంటి హితాలను బోధించడం. మరి ఆ భగవానుడు చెప్పినట్లుగా సంఘంలో సాంఘిక ధార్మిక యజ్ఞ విధానం నెలకొల్పబడింది. ఆ యజ్ఞ విధులను నెలకొల్పేటువంటి వాళ్ళే, అంటే యజ్ఞ విధానాలను పాటించేటువంటి వాళ్ళు, ఆ యజ్ఞాలను సక్రమంగా చేసేటువంటి వాడు బ్రాహ్మణుడు. సో కనుక వాళ్ళు నీ చేత ఇవ్వబడినటువంటి దక్షిణను బేస్గా చేసుకొని నీవు యజ్ఞ నిర్వహణలు చేయదలుచుకున్నావు. ఎందుకంటే జస్ట్ వీఆర్ ద ఇన్స్ట్రుమెంట్స్. ఏ విషయానికైనా అన్నీ కూడా భగవత్ సంకల్పంతోనే జరుగుతూ ఉంటాయి. అందుకే భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు అర్జున్తో చెప్తాడు, అర్జున, ఈ యుద్ధం అనేటువంటి యుద్ధం చెయ్యను అని ఏదో చేయపోతే నీవు జస్ట్ నా చేతిలో ఓ సవ్యసాచి అని చెప్తారు ఆయన్ని, ఒక ఇన్స్ట్రుమెంట్, యు ఆర్ ద ఇన్స్ట్రుమెంట్, ఒక వస్తువులాగా ఉండు అని ఆయనకు తన భక్తులకు కీర్తినిచ్చేటువంటి వాడు. వాళ్ళ ద్వారా జరుగుతూ ఉన్నట్లు అన్నీ కూడా భగవత్ సంకల్పంతోనే జరిగేటువంటిది ప్రతిదీ కూడా. అందుకే భగవత్ సంబంధం లేనటువంటిది ఏదైనా చెడే అని చెప్పబడుతుంది, భగవత్ సంకల్పంతో ఉన్నటువంటిది ఏదైనా మంచి. సో ఆ విధంగా నీ యొక్క నీ యొక్క విధానము ద్వారానే, మరి దక్షుడి యొక్క మాధ్యమంలో నీవు యజ్ఞ విధానాలను నెలకొల్పున్నావు కనుక వాళ్ళు దానిని పరిపూర్ణము చేయగోరుతూ ఉన్నారు. తద్వారా మానవుడు ధర్మార్థ లాభాలను పొందగలుగుతాడు. అప్పుడే నీవు నిర్ణయించినటువంటి నిర్ణయం ఇక్కడ, ఎందుకంటే ఆ 4 వర్ణాలైనా 4 ఆశ్రమాలు ఉండేటువంటిది వాళ్ళు చేస్తున్నటువంటి వాళ్ళ యొక్క గుణాలు, వాళ్ళ యొక్క కర్మలను బట్టి వర్గీకరించబడినటువంటిది. సో కనుక భగవంతుడు ఆ విధంగా వాళ్ళని ఆ విధంగా వీళ్ళు ఎలాగైతే పూర్వం ఆశ్రమం మనకు ఉండేటువంటిది, విద్యాలయాల్లో గురువు ఆశ్రమానికి వెళ్ళి అక్కడ విద్యలు నేర్చుకునేటువంటి వాళ్ళని వీడు దీనికి పనికొస్తాడు. యాక్చువల్గా స్కూల్స్లో కూడా అలాగే ఉండేది ప్రారంభ కాలంలో. పూర్వము టీచర్సు తదుపరి చదువుకున్న తర్వాత బేసిక్గా కొంత నేర్చుకున్న తర్వాత వీడు మ్యాథమెటిక్స్లో, వీడు సైన్స్లో, లేకపోతే వీడు ఆర్ట్స్లో, వీడు దీంట్లో అలా ఉండేటువంటిది ఇప్పుడు వ్యవస్థలో కూడా యాక్చువల్గా. కానీ ఇప్పుడేంటి, ఈ కలియుగ ప్రభావం వల్ల తల్లిదండ్రులు పిల్లలకు ఇష్టమున్న గురువులు చెప్పిన దాన్ని పాటించకుండానే వాళ్ళ ఇష్టానుసారంగా వీడు ఇంజనీర్ కావాలి, లేకపోతే ఇంకో డాక్టర్ కావాలి, లేకపోతే అది కావాలని మనమే నిర్ణయిస్తున్నాం. పిల్లోడికి వాళ్ళ యొక్క గుణాలను బట్టి నిర్ణయించేటువంటి స్థితి లేకుండా పోతూ ఉన్నటువంటిది ఇప్పుడు. పూర్వం ఆశ్రమ ధర్మంలో గురువులు నిర్ణయించేవాడు, వీడి యొక్క లక్షణాలు, వాడు నేర్చుకున్నటువంటి విద్యలను అనుసరించి వీడు బ్రాహ్మణుడిగా అవుతాడు, వీడు క్షత్రియుడు అవుతాడు, వీడు వైశ్యుడు అవుతాడు, వీడు శూద్రుడు అనేటువంటిది నిర్ణయించబడేటువంటిది. ఆ విధానంలో వాళ్ళకి శిక్షలు కూడా ఇవ్వబడేటువంటి, వాళ్ళ స్వభావాన్ని బట్టి వాళ్ళకి ఆ విధమైనటువంటి శిక్షణ ఇవ్వడం జరుగుతూ ఉండేటువంటి. సో ఇక్కడ మరి ఇక బ్రహ్మ ఆ శివుడితో చెప్పబడుతూ ఉన్నటువంటిది ఏంటంటే, ఈ వైదిక విధానాలను అనుసరించి యజ్ఞాన్ని పరిపూర్ణం చేయవలసినటువంటి ఆవశ్యకత ఉన్నది, భగవంతుని సంకల్పము. సో కనుక నీవు ఆపివేసినటువంటి, నీ ద్వారా భగ్నం చేయబడినటువంటి ఆ యజ్ఞము తిరిగి నెలకొల్ప సంకల్పంతో ఉన్నాము అని చెప్తున్నారు ఇండైరెక్ట్గా. దృఢవ్రతులై ఉన్నారు అంటూ ఆ శివుడిని వాళ్ళు వేడుకుంటూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూసినటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల